นี่ครับพ่อแม่พี่น้องครับ มื้อนี้สิมาแบ่งปันครับ เทคนิคการย่อก้อนฟางที่ถูกต้องครับ ก้อนฟางมันสิมีสองหน้าครับ นี่คือหน้าด้านหลังครับ มันสิเรียบแล้วก็สิแอ่นน้อยหนึ่ง พลิกมาด้านหน้าครับ มันสิโค้งแล้วมันก็สิจับเชือกยากครับ เดี๋ยวให้เบิ่งอีกก้อนหนึ่งครับ นี่เห็นบ่ครับ เฮาสิดึงเชือกยากครับด้านนี้ ฟางมีสองด้านครับ อีกด้านหนึ่งครับ นี่ครับ ง่ายๆเลยครับ เอาวิธีจับที่ถูกต้องก็คือ สองมือให้แนวนี้ครับ แล้วก็หิ้วครับ แต่ถ้าเฮาฟ้าวแบบสองก้อนฟ้าวๆก็คือ หิ้วแนวนี้เลยครับ แต่ว่าต้องใส่ความแข็งแรงหน่อยจักหน่อย คันหิ้วแบบนี้ผิดครับ อย่าหิ้วเชือกเส้นเดียวครับ มันสิแตกครับ มันอาจสิเสียหายได้ครับ สวัสดีครับ